వెల్కమ్ టు అవర్ ఛానల్ బడ్డీ డాక్టర్. ఇవాళ ఎపిసోడ్ లో పిల్లల్లో వచ్చే వెక్కిళ్ళ కోసం తెలుసుకుందాం. అసలు ఈ వెక్కిళ్ళు సాధారణమా లేదా ప్రమాదకరమా? ఎక్కిళ్ళు వచ్చినప్పుడు పాలు ఇవ్వాలా, ఎత్తుకోవాలా? అసలు ఇవి ఎందుకు వస్తాయి? ఇలాంటి డౌట్స్ అన్ని ప్రతి తల్లిదండ్రులకు ఉంటూనే ఉంటాయి. సో ఇవాళ ఈ వీడియోలో ఎక్కిళ్ళ కోసం పూర్తి ఇన్ఫర్మేషన్ తెలుసుకుందాం. సంవత్సరం లోపల ఉన్న పిల్లలకి వెక్కిళ్ళు రావడం చాలా సాధారణం. మనకి ఎలా నొప్పి లేకుండా ఇన్వాలంటరీగా వస్తాయో పిల్లలకి కూడా అలాగే వస్తాయి. ఏమీ నొప్పి ఉండదు. అలా అన్కంట్రోలబుల్ గా రావడం వల్ల ఏమిటి కొత్త సెన్సేషన్ అని పిల్లలు ఏడుస్తారు తప్ప నొప్పి వల్ల కాదు. చాలా సార్లు అసలు వెక్కిళ్ళు ఎందుకు వస్తాయో కారణాలు తెలియకపోవచ్చు. మోస్ట్ ప్రాబబుల్ గా ఉండే కారణాలు ఇప్పుడు తెలుసుకుందాం. ముందుగా పిల్లలు పాలు తీసుకునేటప్పుడు పాలతో పాటు గాలిని కూడా మింగేస్తూ ఉంటారు. అండ్ పిల్లల్ని సరిగా తేనిపించకపోతే అది కడుపులోకి వెళ్ళి కడుపుకి ఊపిరితిత్తులకి మధ్యలో ఒక డయాఫ్రమ్ అనే లేయర్ ఉంటుంది. దాన్ని ఇరిటేట్ చేస్తూ ఉంటుంది. దీనివల్ల డయాఫ్రమ్ కంట్రాక్ట్ అయ్యి ఆ డయాఫ్రమ్ నుంచి బయటకి గాలి వోకల్ కార్డ్స్ నుంచి వస్తున్నప్పుడు మనకి లాగా వెక్కిళ్ళు చప్పుళ్ళు వినిపిస్తాయి. ఇది చాలా ఇన్వాలంటరీగా జరుగుతూ ఉంటుంది. సో మనం ఒకేసారి ఎక్కువ పాలు ఇవ్వకుండా కొంచెం కొంచెం పాలు ఎక్కువ సార్లు ఇస్తూ ఉంటే ఈ వెక్కిళ్ళు తగ్గుతాయి. తల్లిపాలు తాగే పిల్లాడు ఒక రొమ్ము నుంచి ఇంకో రొమ్ముకి పాలు తాగే మధ్య సమయంలో భుజం మీద వేసుకుని తేనిపిస్తే ఈ వెక్కిళ్ళు తగ్గుతాయి. అదే డబ్బా పాలు తాగుతున్న పిల్లలైతే 30 నుంచి 40 ml పాలు తాగాక ఒకసారి ఆపి భుజం మీద వేసుకుని తేనిపించాక మళ్ళీ పాలు ఇస్తూ ఉంటే ఈ వెక్కిళ్ళు రాకుండా ఉంటుంది. బాటిల్ పాలు తాగుతున్నప్పుడు బాటిల్ పొజిషన్ కరెక్ట్ గా పెట్టుకుని పాలు ఇవ్వాలి. బాటిల్ తిత్తులో కంప్లీట్ గా పాలు వచ్చేటట్టు చూసుకోవాలి. లేకపోతే పాలతో పాటు గాలి కూడా వెళ్ళిపోతూ ఉంటుంది. సో బాటిల్ పొజిషన్ కరెక్ట్ గా పెట్టి పాలిస్తే వెక్కిళ్ళు రాకుండా ఉంటాయి. మధ్య సమయంలో పిల్లలు ఎక్కువగా ఏడుస్తూ ఉంటే పాసిఫైయర్ లాంటిది నోట్లో పెట్టండి. అలాంటప్పుడు గాలి మింగేయకుండా ఉంటారు. ఇవన్నీ జాగ్రత్తలు తీసుకున్నాక కూడా తరచుగా పిల్లలకి వెక్కిళ్ళు వస్తున్నాయి అంటే ఇది ఒక మెడికల్ కండిషన్. GERD, గ్యాస్ట్రోఎసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ అని అంటారు. ఇలాంటప్పుడు పాలతో పాటు గ్యాస్ట్రిక్ యాసిడ్ కూడా ఫుడ్ పైప్ లోకి వచ్చేస్తూ ఉంటుంది. ఈ వెక్కిళ్లతో పాటు పిల్లాడికి ఎక్కువగా వాంతులు అయినా లేదా వెనక్కి విరుచుకుని ఎక్కువగా ఏడుస్తూ ఉంటే మాత్రం ఒకసారి డాక్టర్స్ ని సంప్రదించండి. కొంతమంది గ్రైప్ వాటర్ లో ఉన్న సిన్నమన్, జింజర్, ఫెనెల్ వల్ల కూడా వెక్కిళ్ళు తగ్గుతాయి అంటారు. ఒకసారి ట్రై చేసి చూడండి. సో ఈ ఎపిసోడ్ లో హికప్స్ కోసం పూర్తి ఇన్ఫర్మేషన్ తెలుసుకున్నాం కదా. నెక్స్ట్ ఎపిసోడ్ లో ఇంకొక టాపిక్ తో కలుద్దాం. అప్పటి వరకు స్టే ట్యూన్ టు బడ్డీ డాక్టర్.